ค่ะ สวัสดีค่ะ พรนภาจะพาเอฟซีทุกคนไปตามแนวทางของพ่อกฤษดานะคะ เนี่ย ในคลิปนี้นี่จะเป็นแนวทางรัฐบาลไทยเด้อค่ะ งวดที่ผ่านมานี่แนวทางของพ่อกฤษดาเป็นงวดแรกเนาะค่ะ ที่พ่อเพิ่นมาแบ่งปัน งวดที่ผ่านมานี่เข้าไปที่ 14 ตรงๆ นะคะ แล้วก็เข้าบนพร้อม สำหรับงวดนี้เป็นงวดที่สองนะคะ ที่พ่อเพิ่นเอาแนวทางรัฐบาลไทยมาแบ่งปันเนาะค่ะ แต่ว่าแนวทางนี้ก็คือเป็นเลขสูตรคำนวณ แล้วก็เน้นตรงๆ นะคะ เน้นบน เน้นบนกันล่าง สำหรับแนวทางให้มาแล้วจะเป็นตัวใดก็เข้าไปรับชมรับฟังนำกันเลยเด้อค่ะ ค่ะ สวัสดีค่ะพ่อ ค่ะ เขายินพอดีล่ะ พ่อได้ยินเสียงหนูบ่ค่ะ ตอนนี้ฝนมันตก พ่อได้ยินบ่ โอ้ เขาอยู่พี่เขาตกล่ะ ได้ยินจ้า ได้ยินอยู่แม่นบ่ค่ะ เออ ได้ยินอยู่ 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 ค่ะ อยู่พี่มันตกหรอพ่อ เดี๋ยวนะคะ เออ แนวทางตำรานี่หนูลงไปให้พ่อแล้วนะคะ เหลือรัฐบาลไทย เอฟซีก็มาคอมเมนต์อยู่เนาะค่ะว่า อยากให้ตามแนวทางรัฐบาลไทยของพ่อนำว่าซั่นค่ะ พ่อก็เบิ่งอยู่ เบิ่งอยู่ล่ะ เดี๋ยวแป๊บหนึ่งนะคะพ่อ เออ ค่ะ งวดนี้พ่อให้วิ่งตัวใดนะคะ งวดนี้ รัฐบาลไทย อันนี้ 5 กับ 7 ไม่รู้ หลัก 10 รูด 5 กับ 7 แม่นบ่คะพ่อ แม่นครับ แม่นครับ เป็นวันพฤหัส 5 กับ 7 5 กับ 7 เน้นไปที่ตัวใดคะ 5 กับ 7 นี่ค่ะ ตัวเด้ ตัวใดก็คะพ่อ อันเลขสามตัวเอาบ่นี่นั่ง เอาอยู่ค่ะพ่อ เอาเลยค่ะ เอา 175 175 ค่ะ รวมครับ ตัวล่างกับ 150 กับ 158 150 158 ครับ มีอยู่สามชุด เน้น 175 เน้น 175 แต่ว่าเลขสองตัวที่พ่อให้มาก่อนหน้านี้ในไลน์ที่หนูลอกไปแล้วนี่คือเป็นแนวทางล่างแม่นบ่คะพ่อ อันเลขอันใดล่ะ เลขไทยบ่ แม่นค่ะ แนวทางไทยนี่แหละค่ะ ที่พ่อให้หนูมาเป็น 50 57 58 59 แม่นค่ะพ่อ อ๋อ ล่างบนนะลูก ล่างบนลูก อ๋อ ล่างบน แต่ว่าสามตัวนี้ให้เป็น 175 กับ 150 กับ 158 นั่นเนาะค่ะ เออ แม่นครับ เป็นบน อันนั้นล่ะ ที่พ่อให้ไปเลย 70 75 78 ตามที่พ่อไล่ไปนั่นล่ะ อันส่งพิมพ์ไปนะครับ เน้นคือ 70 50 กับ 75 สัก เดี๋ยวนะคะพ่อ เน้น 70 75 บ่แม่นบ่คะ ครับ ครับ 70 75 นั่นล่ะลูก 50 เน้นบ่คะพ่อ 50 ให้เน้นบ่ ไอ้เป็นตัวล่างเลยลูก 50 57 58 59 เป็นตัวล่าง เดี๋ยวหนูขอทวนแนวทางจักหน่อยเด้อค่ะพ่อ ย้านเลขบ่ตรงกัน ครับ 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 ค่ะ หลัก 10 นี่พ่อให้รูด 5 กับ 7 แต่ว่าเน้นไปที่ 7 เนาะค่ะพ่อ ครับ มี 50 57 58 59 70 75 78 79 เลขสองตัวพ่อให้เน้น 70 กับ 75 เลขสามตัวมี เน้นไปที่ 175 150 กับ 158 เป็นตัวรอง แนวทางนี้คือเน้นตรงๆ คือเก่า แต่ว่ากะเน้นล่างกันบนแม่นบ่พ่อ หรือจั่งใดคะ ครับ ครับ อันนี้เน้น อันเลขไทยนี่เป็นบนเด้อล่ะ อ๋อ เน้นบนเนาะค่ะพ่อ เน้นบน เน้นบนกับล่าง เน้นบน กับล่าง กับล่าง เออ มันสิสลับกันกับเลขลาว ของลาวนี่เป็นล่างเป็นบน มันสูตรคนละอย่างนี่นะ อ๋อ ค่ะพ่อ เข้าใจแล้ว มันก็คือมันออก 14 มันออกบน เห็นบ่ ค่ะ มันออก 14 มันเป็นบนอะไรเนี่ย 14 ตรงๆ เลยครับ มันออกคือเก่า มันกับมันออก 7 เป็นหลัก 10 บนเลยล่ะ 75 กับ 70 เนี่ย เพราะว่า ค่ะ แต่ผู้หน่อยก็รู้เรา 5 กับ 7 ก็คิดว่านะ ค่ะ แต่ว่า ออกวันเสาร์ เป็นวัน ค่ะ เป็นวันหา เป็นวันหา ต้องจับใส่ แต่ผู้ใดมักตัวใดก็เอาใส่ 5 กับ 7 ค่ะ ตามคำนวณเป็นจั่งนั่นล่ะ นี่แหละเป็นเลขไทย ฝนเซาตกไปแล้วนั่ง เซาตกแล้วค่ะพ่อ มันเงียบไปแล้ว ตกคราวเดียวค่ะ เออ ฝนอะไร เขาเอิ้นหยังก็ ฝนมันตกไล่ไก่ ค่ะพ่อ ค่ะ หนูบ่รบกวนพ่อแล้วค่ะ ขอบคุณพ่อหลายๆ เด้อค่ะ ที่เอาแนวทางมาแบ่งปันเอฟซี ให้เอฟซีโชคดีกับพ่อเด้อค่ะ สวัสดีค่ะ ได้เล่า จ้า สวัสดีจ้า ค่ะ ค่ะ เอฟซีก็ได้ยินเสียงสัมภาษณ์ของพ่อกฤษดาไปแล้วนะคะ ตามจริงพ่อเพิ่นก็ส่งแนวทางรัฐบาลไทยมาในไลน์พรนภาแล้วล่ะค่ะ แต่ว่าหนูอยากต้องการสัมภาษณ์มากกว่านะคะ จั่งได้มีเสียงพ่อเพิ่นบรรยายพร้อมนะคะ ย้านเอฟซีว่าเอาแนวทางมาลงนี่แม่นแนวทางพ่อเพิ่นจริงหรือเปล่านะคะ ก็ย้านเอฟซีสงสัยตรงนี้ ก็เลยโทรสัมภาษณ์พ่อเพิ่นนำดีกว่า เพราะว่ามันเป็นแนวทางรัฐบาลไทยเนาะค่ะ พ่อเพิ่นบอกว่าแนวทางไทยนี่คือ เน้นบนกันล่างเนาะค่ะ แต่ปกตินี่ค่ะ เกิดเป็นลาวมันสิเน้นล่างกันบน แต่ว่าพอเป็นไทยนี่ก็คือเน้นบนกันล่าง เพราะงวดที่ผ่านมานี่มันก็เข้า 14 ตรงๆ เลยนะคะ แล้วก็ขึ้นบนอีหลีนำ สำหรับงวดนี้นี่พ่อเพิ่นก็ให้มา หลัก 10 นี่คือรูด 5 กับ 7 เนาะค่ะ แต่ว่า 5 กับ 7 นี่คือต้องอยู่หลัก 10 เด้อค่ะ เอฟซี แต่ว่าเน้นไปที่ 7 ส่วนจับคู่ให้นี่มี 50 57 58 59 70 75 78 79 พ่อเพิ่นเน้นไปที่ 70 กับ 75 เนาะค่ะ ส่วนเลขสามตัวนี่มี 175 150 158 พ่อเพิ่นเน้นไปที่ 175 เนาะค่ะ พ่อเพิ่นว่า 150 กับ 158 นี่เป็นตัวรอง แนวทางของพ่อเพิ่นนี่ก็คือเน้นตรงๆ แล้วก็เน้นบนกันล่างเนาะค่ะ เอฟซี เอฟซีก็ลองพิจารณาเบิ่งนะคะ เผื่อแนวทางของพ่อเพิ่นเข้าสามตัวตรงนะคะ ก็อาจจะเป็นไปได้นะคะ เพราะว่างวดที่ผ่านมานี่เป็นงวดแรกเนาะค่ะ ที่พ่อเพิ่นเอาแนวทางรัฐบาลไทยมาแบ่งปัน แล้วมันก็เข้าเลยเนาะค่ะ อันนี้ก็เป็นงวดที่สองนะคะ ที่พ่อเพิ่นได้มาแบ่งปัน เอฟซีก็พิจารณาเบิ่งเด้อค่ะ ถ้าเกิดว่าจั่งใดเอฟซีบ่เห็นคลิปนะคะ ก็จะมีโค้งสุดท้ายคือเก่านะคะ เพื่อเน้นย้ำตัวเลขให้เอฟซี หรือว่าพ่อเพิ่นจะฝันเพิ่มเติมหรือฝันดีฝันจั่งใดเนาะค่ะ หนูก็จะเอามาลงให้คือเก่า เพื่อให้เอฟซีมั่นใจในการลงทุน เพราะว่าเวลาเราลงทุนนี่มันก็ย่อมมีความเสี่ยงนะคะ เราก็เลยต้องเพิ่มความมั่นใจให้เอฟซีจักหน่อย อันนี้หนูก็เข้าใจอยู่เนาะค่ะ แนวทางของพ่อกฤษดารัฐบาลไทยก็จะเป็นแบบนี้เด้อค่ะ เอฟซีก็พิจารณาเบิ่งนะคะ แนวทางนี้ก็เน้นตรงๆ เน้นตรงๆ แล้วก็เน้นบนกันล่าง แต่ถ้าเกิดไปกลับนำจักหน่อยก็ได้นะคะ เผื่อมันออกโตกลับ พรนภาก็ขอขอบคุณพ่อกฤษดาหลายๆ นะคะ ที่เอาแนวทางรัฐบาลไทยมาแบ่งปันเอฟซีทางช่องเฮา สำหรับแนวทางตำลาวนี่พรนภาก็ลงคลิปไปแล้วนะคะ ลงไปมื้อนี้แล้วเนาะค่ะ พรนภาก็ขออวยพรให้เอฟซีทุกคนโชคดีกันทุกคนเด้อค่ะ สวัสดีค่ะ